코는 방출에 의한 방어를 합니다. 바이러스나 온도와 습도차가 생기면 콧물로써 씻어내고 재채기로 밀어내고 코를 좁혀서 외부의 자극을 최소화하기 위한 코막힘으로 방어를 합니다. 그래서 단순히 콧물만 없애는 것은 오히려 방어작용을 차단하는 실수가 될 수도 있습니다. 예를 들어 연료 부족 경고 등에 연결된 전선을 끊어 연료가 바닥나는 일이 생길 수도 있습니다. 한의학은 폐의 온도를 높여 코 혈관 기능을 회복시키고 코 점막이 촉촉하게 유지되는 자연 보습 자윤 기능을 도와 코가 스스로 정상적인 방어를 할 수 있게 만드는 근본 치료를 합니다.